ओम नमो भगवते वासुदेवाय। एकादश स्कंद द्वितीय अध्याय। श्री शुक उवाच। शुण परीक्ष्य मनस्थिरे अद्भुत द्वारकानगरे गोविंद भुज दंड बले जादवे थान्ति सुख भोले जहि नारद थान्ति नीति कृष्ण भक्ति हृदय चिंती मर्त्ये मनुष्य देह धरी के कृष्ण भाव परिहरी बासव आदि देवगण जाकु सेवन्ति अनुक्षण भव विरंचि जार पादे सेवन्ति नित्ये अप्रमादे नारद मुनि एक दिने गले वसुदेव भुवने नारद आगमन भाव देखि जानिले वसुदेव पवित्र जले पाद धोई आसने बसाइले नेई चरणे करी नमस्कार भावे बोइले जदुवीर वसुदेव उवाच धन्य जीवन आज मोर देखिली चरण तुम्हार तुम्भे जे लोक परित्राणे ब्रह्मांडे भूल अनुक्षणे पिता मातांक आगमन पुत्रंकु कल्याण जेसन विष्णु भक्त जन देखी निर्मल हुए चर्म आखि जंतुंकु देवंक चरित साधई दुख सुखर्थ तुम्भर प्राय साधु जेते केवल प्राणी सुखर्थे साधवे विष्णु भावे थान्ति एणु प्राणी हित चिंती देवंक चरित प्रमाद करई हर सविषाद
ସୁଖ ଭୋଗ ଚିନ୍ତି ଯେଅବା ଦେବଙ୍କୁ ଭଜନ୍ତି ଦେବେ ତାହାଙ୍କ ଉପକାରେ ଭଜନ୍ତି ଭକ୍ତି ଅନୁସାରେ ସ୍ୱଭାବେ ଦେବେ ଛାୟାବତ ବସନ୍ତି କର୍ମର ଆୟତ ତେଣୁ ସେ କର୍ମ ଅନୁସାରେ ପ୍ରାଣୀଙ୍କି ତୋଷୁଥାନ୍ତି ବରେ ସେ କର୍ମ ଫଳ ଅନୁମତେ ପ୍ରାଣୀ ଭୁଞ୍ଜନ୍ତି ବେନିମତେ ବିଷ୍ଣୁ ଭକତ ପ୍ରାଣୀଙ୍କର ଜଗତେ ନାହିଁ ଆତ୍ମପର ଦୟା କରନ୍ତି ଦୀନ ଲୋକେ ଦୀନ ହରନ୍ତି ଦୁଃଖ ସୁଖେ ଆଜ ମୁଁ ଦେଖି ତୁମ୍ଭ ପାଦ ଲଭିଲି ସକଳ ସମ୍ପଦ ତଥାପି ବୈଷ୍ଣବର ଧର୍ମ ବିଷ୍ଣୁ ପ୍ରସନ୍ନେ ଯେତେ କର୍ମ ତାହା ଶୁଣିତେ ମୋର ଇଚ୍ଛା ପୁଛଇ କହ ଧର୍ମ ଦୀକ୍ଷା যে ধর্ম কথন শ্রবণ সকল ভয় নিবারণ পূর্বে মু তপ যোগ বলে সেবিলি বিষ্ণু পাদ মূলে বিষ্ণু যাচিলে মোতে বর মোর অদৃষ্ট বলিয়ার মোক্ষ ন মাগি পুত্র কামে পড়িলি মায়া মোহ ভ্রমে এবে উপায় তুম্ভে কর যেমন্তে তুটে ভ্রম মোর শ্রী শুক উবাচ এরূপে বসুদেব বাণী শুনি সানন্দে দেব মুনি बोलंती शुण যদুবীর ধন্য বচন এ তোহর তোচিত ভাগবত ধর্মে কল্পিলা পূর্ব পুণ্য কর্মে শুণ সে ধর্মর মহিমা কে কহিপারে গুণ সীমা যেবে শ্রবণে হা শুনি মন বচনে পরিমাণী যদ্যপি দেব বিশ্বদ্রোহী অন্য পতিত যেবে হই সে ধর্মে যেবে মন পশে সর্বকলুষ বেগে নাশে ধন্য যাদব তো জীবন কৃষ্ণে মো নিবেশিলু মন কৃষ্ণর শ্রবণ কীর্তন অশেষ দুরিত দহন কহিবা শুণ সাবধান যে ইতিহাস পুরাতন পূর্বে যে বিদেহ মণ্ডলে নিমি রাজার যজ্ঞ কালে দিব্য পুরুষ নব ঋষি মিলিলে যজ্ঞশালে আসি সে নব ঋষি মহাজন শুণ হে তাহাঙ্ক বিধান ব্রহ্মার শরীর সম্ভব যে মনু নাম স্বয়ম্ভুব
ତାର ତନୁଜ ପ୍ରିୟବ୍ରତ ସୁଗୁଣ ସାଧୁ ସୂଚିବନ୍ତ ପ୍ରିୟବ୍ରତର ସୁତ ଯେହି ଆଗ୍ନିଧ୍ର ବୋଲି ନାମ ହୋଇ ନାଭି ତାହାର ତହୁଁ ଜାତ ସୁନ୍ଦର ସର୍ବଗୁଣ ଯୁକ୍ତ ଋଷଭ ତାହାର କୁମର ସେ ବିଷ୍ଣୁ ଅଂଶେ ଅବତାର ତାର ମହିମା ଗୁଣ ଯେତେ ଅନ୍ତକେ କରୁ ତ୍ରିଜଗତେ କହିବା ଶୁଣ ହୋ ତାହାର ହୋଇଲେ ସତେକ କୁମର ସକଳେ ବେଦ ବିଦ୍ୟା ସାର ପବିତ୍ରମୟ କଳେବର ତାହାଙ୍କ ମଧ୍ୟ ଜ୍ୟେଷ୍ଠ ସୁତ ଭରତ ନାମରେ ବିଦିତ ଭରତ ଥାଇ ପୁଣ୍ୟକର୍ମେ ଭାରତ ଭୂମି ଯାର ନାମେ ଭୁବନେ ରାଜଭୋଗ ଭୁଞ୍ଜି ବନେ ବସିଲା ରାଜ୍ୟ ତେଜି ତପେ ତୋଷିଲା ଭାବଗ୍ରାହୀ ଜାତି ସ୍ମର ସେ ଜନ୍ମ ହୋଇ ଏମନ୍ତେ ତିନି ଜନ୍ମ ଅନ୍ତେ ପଶିଲା ବିଷ୍ଣୁ ପାଦ ଗତେ ଅଶେଷ ଦୁଃଖ ନାଶ ଗଲା ଜନ୍ମ ମରଣୁ ନିସ୍ତରିଲା ଆବର ଉନସତ ଭାଇ ତାଙ୍କ ମହିମା ଶୁଣ ତୁହି ତାହାଙ୍କ ମଧ୍ୟରେ ନବସୁତ ସାଧୁ ସଗୁଣ ବଳବନ୍ତ ହୋଇଲେ ନବଦ୍ୱୀପେ ରାଜା ସୁଖେ ପାଳିଲେ ଜନପ୍ରଜା ଏକ ଅଧିକେ ଅଶୀ ସୁତେ ବେଦ ଅଭ୍ୟାସୀ ଦୃଢ଼ ଚିତ୍ତେ କର୍ମେ ଆରାଧି ନାରାୟଣ ଜଗତେ ହୋଇଲେ ବ୍ରାହ୍ମଣ ଶେଷ ଯେ ନବସୁତ ଥିଲେ ନିର୍ଗୁଣ ଯୋଗ ଅଭ୍ୟାସିଲେ ସେ ଆତ୍ମଜ୍ଞାନୀ ସାଧୁ ଧୀର ଜଟା ବିଭୂତି ଦିଗମ୍ବର ମିତ୍ର ଐରି ପକ୍ଷ ସମ ଶୁଣ ହୋ ତାହାଙ୍କର ନାମ ସେ କବି ହରି ଅନ୍ତରିକ୍ଷ ଏ ତିନି ଜ୍ଞାନେ ଧ୍ୟାନେ ଦକ୍ଷ ପ୍ରବୁଦ ଯେ ପିଷ୍ପଳାୟନ ଷଷ୍ଠରେ ଆବିହ୍ରୋତ୍ର ନାମ ଦ୍ରୁମିଳ ଚମସ ଏ ଦୁଇ କର ଭାଜନ ନବ ହୋଇ ଏମନ୍ତେ ନବ ସହୋଦରେ ଆନନ୍ଦେ ଭ୍ରମନ୍ତି ସଂସାରେ ତାହାଙ୍କ ମନ କୃଷ୍ଣ ଦେହେ କପଟ ତେଜି ଏକ ସ୍ନେହେ ଦେଖନ୍ତି ସର୍ବଜୀବ ଦେହେ ଏକା ଗୋବିନ୍ଦ ଆନ ନୋହେ ପରମ ଆତ୍ମା ଭାବେ ମଜି ଏକା ଗୋବିନ୍ଦ ପାଦେ ଭଜି ସେ ଅବ୍ୟହତ ଇଷ୍ଟ ଗତି ଏମନ୍ତେ ନବ ବିପ୍ରଥାନ୍ତି ସିଦ୍ଧ ଗନ୍ଧର୍ବ ସୁର ମେଳେ ଯକ୍ଷ କିନ୍ନର ରସା ତଳେ ଶିବ ସୁର ଭିପୁରେ ଯାନ୍ତି ବ୍ରହ୍ମାର ଭୁବନେ ମିଳନ୍ତି ଏ ଆଦି ନାନା ଦେଶ ପୁରେ ଭ୍ରମନ୍ତି ନବ ସହୋଦରେ ସେ ନବ ମୁନି ଏକ ଦିନେ ମିଳିଲେ ନିମି ଯଜ୍ଞ ସ୍ଥାନେ ତାହାଙ୍କୁ ଯଜ୍ଞ ସ୍ଥାନେ ଦେଖି ଜନକ ଆସନ ଉପେକ୍ଷି ଦେଖିଲା ଦିବ୍ୟ ତେଜମୟେ ରବି ଶଶାଙ୍କ ସରି ନୁହେଁ ଅଗ୍ନି ଯେ କୁଣ୍ଡ ମଧ୍ୟ ଥିଲେ ବିପ୍ରଙ୍କ ସଙ୍ଗତେ ଉଠିଲେ ଜାଣିଲା ବିଦେହ ରାଜନ ଏ ସର୍ବେ କୃଷ୍ଣ ପରାୟଣ ଆନନ୍ଦ ମନେ ନୃପବର ପୂଜିଲା ମୁନିଙ୍କ ପୟର ପ୍ରଣାମ କରି ତାଙ୍କ ପାଦେ ଆସନେ ବସାଇ ଆନନ୍ଦେ ଦେଖଇ ରୂପ ତାହାଙ୍କର ଯେସନେ ବ୍ରହ୍ମାଙ୍କ କୁମର କର ଯୁଗଳ ଶିରେ ଦେଇ ବୋଲଇ ନିସ୍ତରିଲି ମୁହିଁ ବିଦେହ ଉବାଚ ତୁମ୍ଭ ଚରଣ ଯୁଗ ଦେଖି ନିର୍ମଳ କଲି ଚର୍ମ ଆଖି ତୁମ୍ଭେ ଯେ ନବ ବିପ୍ରବର ନିଶ୍ଚୟ କୃଷ୍ଣ ଅନୁଚର ସଂସାରେ ତୁମ୍ଭର ଭ୍ରମଣ ଅଶେଷ ଲୋକ ପରିତ୍ରାଣ ଏ ଯେ ମନୁଷ୍ୟ କଳେବର ଦୁର୍ଲଭ କ୍ଷଣିକ ଭଙ୍ଗୁର ତଥାପି ମନୁଷ୍ୟ ଶରୀରେ
যে ভজে গোবিন্দ পয়রে তাহাঙ্কু দেখন্তি যে প্রাণী তরন্তি ভব তরঙ্গিণী ক্ষণে নিমিষে লবেলে সে যে বসে সাধু জন পাশে চিত্তে চিন্তই কৃষ্ণ ভাব তাহাঙ্কু বলি নিধি লাভ সে লাভ তুম্ভর বচন মু যেবে শুনিতে ভাজন যে ধর্ম আচরিলে প্রাণী নিশ্চয় লভন্তি চক্রপাণী সে হরি যেণে বশ হই তাহাঙ্কু আত্মদান দেই সে ধর্ম কহ মুনিবতে এ মায়া ন লাগে যে মন্তে নারদ বাচ হেমন্তে নিমি বাক্য শুনি বলন্তি নব মহামুনি শুণ হে রাজা এক চিতে যাহা কহিলে ভাগবতে কবি উবাচ কবি বলন্তি রায়ে শুণ যে ভাগবত ধর্ম গুণ নানা প্রকারে হরিপাদে যাহার চিত প্রমাদে ভজই জানি বিষ্ণু মায়া সে হরি করে তারে দয়া বিষ্ণুর অভয় চরণ মঙ্গল কুশল কল্যাণ অশেষ ভয় নাশ করে যে নিত্যে কৃষ্ণ নাম ধরে দেহ সম্পদ দ্বারা সুত এণে মোহিত যার চিত কাম সংকল্প দিনে দিনে বঢ়ই বিষয় চিন্তনে মায়ারে মন আগোচরে ভ্রমই অশেষ প্রকারে কৃষ্ণর ভয় চরণ অশেষ দুঃখ নিবারণ হরিচরণ লাভর্থে নানা উপায় শাস্ত্রগতে যাহা কহিলে চক্রধর সে ভাগবত ধর্মসার
ভাবে অভাবে মনে গুণী মূর্খ হি তরে যাহা শুনি এণে যে ভজে কৃষ্ণ পাদ তাহাকু ন লাগে প্রমাদ হৃদে গোবিন্দ পাদ ধ্যায়ী নয়ন বুঝি যেবে ধাই পথ ন জানি যেবে হুড়ে সে প্রাণী কেবে হেন পড়ে বেদ বচন ধর্মশাস্ত্র এবে বিপ্রঙ্কর নেত্র এক নথিলে কাণ হই দুই অভাবে অন্ধ সেহি হেমন্ত বিপ্র যেবে চিতে হরিঙ্কি ভজে অবিরতে তাহার অমঙ্গল নাহি সকল পাপু সে তরই হেমন্তে ভাগবত তত্ত্ব ঈশ্বর বচন নিমিত এহা যে ন করন্তি প্রাণী ধর্ম সংশয় মনে গুণী কেবে হে নাহি সুখলেশ উভয় লোকে সে নিরাশ মন বচন দেহ চিত অবা ইন্দ্রিয় বুদ্ধিকৃত কিবা স্বভাব অনুসারে যে কর্ম করি এ সংসারে নারায়ণে সমর্পিব জীবর স্বধর্ম এ ভাব এ ভাগবত ধর্ম গুণ ঈশ্বর বচন প্রমাণ এড়ে সকল জ্ঞান পাই অজ্ঞান তম নাশ যাই শুণবি দেহ মহিপতি যে হরি ভাবন জানন্তি নানা প্রকারে তপ করে সে প্রাণী সংসারু নতরে হরি বিমুখ প্রাণী যেতে সে থান্তি পশুঙ্ক সঙ্গতে তাহাঙ্কু মোহে বিষ্ণু মায়া বিষয়ার সে বঢ়ে স্পৃহা দেহকু বস্তু প্রায় মণে বৈরী মিত্র পরিমাণে ভ্রমই শোক মোহ পথে অজ্ঞান বুদ্ধি ভ্রমগ্রস্তে তেণু সংসার মোহে জড়ি দুঃখ সংকটে থান্তি পড়ি যার মায়ারে এতে গতি তা ভাব বুদ্ধ জনে চিন্তি কৃষ্ণ ভজন্তি এক মনে ନିର୍ମଳ ଧ୍ୟାନ ତତ୍ତ୍ୱ ଜ୍ଞାନେ ଗୁରୁଙ୍କୁ ଇଷ୍ଟଦେବ ଭାବେ ମନେ ଚିନ୍ତନ୍ତି ଜ୍ଞାନ ଲାଭେ
জীব জ্ঞান ভাব দেখ দুঃখ কুমণে মহাসুখ যে শোনে স্বপ্ন মনোরথে ভ্রমই নিদ্রার আয়তে মনই সত্য প্রায় তাহা মন বিলাস মাত্র মায়া এ মন কৃষ্ণ পাদে দেলে এ মায়া নলাগই হলে দুর্গম পথ এ ভজন ভয়ে ভাজিলে যোগী জন এবে কহিবা শুণ রায়ে সুগম ভজন উপায়ে কৃষ্ণর জন্ম কর্ম যেতে নানা চরিত এ জগতে শ্রবণ স্মরণ কীর্তন তারই অশেষ ভুবন সে নাম ভাবে চিত্ত জড়ি হৃদরু লোক ভয় এড়ি কামাদি সঙ্গ দূর করি এ ঘোর সংসারে বিহরি উচে ডাকিব কৃষ্ণ নাম শুভিব সকল শ্রবণ আনন্দে তোলিবে নিগর কণ্ঠ গর্জন উচ্চস্বর উন্মত প্রায় নৃত্য করি লোক ব্যবহার পরিহরি গগন সমীরণ জ্যোতি যে অবা সলিল ধরিত্রী নদী সাগর তরুগণ পর্বত স্থাবর জঙ্গম জନ୍ତୁଙ୍କ ବାହ୍ୟ ଅଭ୍ୟନ୍ତର ଏ ସର୍ବକୃଷ୍ଣର ଶରୀର ନିଶ୍ଚୟ ଜାଣି ଏକ ଚିତ୍ତେ ପ୍ରଣାମ କରୁଥିବ ନିତ୍ୟେ ଅମୃତ ବିନୟ ବଚନ କହି ତୋଷିବ ପ୍ରାଣୀ ମନ ଏ ଭାବେ ଲଭି କୃଷ୍ଣ ପାଦ ହରିବ ବିଷୟା ବିଷାଦ ଶୁଣ ରାଜନ ପୁଣ୍ୟ ଦେହା ତୁ ଅବା ପଚାରିବୁ ଏହା যোগীয়ে যোগ তপ বলে ভ্রমন্তি ভারত মণ্ডলে নির্মল জ্ঞানে হৃদগতে যাহা চিন্তন্তি এক চিতে অনেক জন্মে যাহা সাধি বহু দুর্লভ যেউ সিদ্ধি শ্রীকৃষ্ণ নামর কীর্তনে কেমন্তে লভে এক জন্মে শুণ হে রাজা মন দেই উত্তম শিষ্য ଏହା কহি যে ভক্তি যোগ প্রাণীঙ্কর শ্রবণ কীর্তন গোচর एणु से तत्व ज्ञान स्फुरे विषय रसन सुमरे परम प्रेम कुल भई एतिनी के काले होई बढ़ई दिने दिने ज्ञान जंतुଙ୍କୁ भोजन जे सन অর্ণ ভোজনে প্রতিগ্রাস ক্ষুধা পিপাসা করে নাশ তদন্তে তৃষ্টি পুষ্টি লভে সুখ উদয় হুয়ে তেবে কৃষ্ণ ভজনু সেহি মতে ভক্তি লভন্তি ভাগবতে তহু জন্মই বৈরাগ্য মায়া জড়িত সুখ ত্যাগ তদন্তে হয়ে দিব্য জ্ঞান এ অনুভব অভ্যাসীণ আনন্দ রস
পাইনীতি চিত্তে প্রবেশ হুয়ে শান্তি পরম শান্তি ভজে ভলে ত্রিতয় তাপু সে নিস্তরে এমন্তে কবির বচন জনক শুনি তো সমন সুখ সম্পদে কৃতকৃত্য বোলই বিপ্র জগন্নাথ इति श्रीमद्भागवते महापुराणे पारमहंस्या संहितायां एकादशस्कन्धे वसुदेव नारद संवादे भगवत भक्ति धर्म निरूपणं नाम द्वितीयोऽध्यायः।